আসসালামু আলাইকুম। আজকে আইলাম মাহরাজান, মানে সৌদি আরব, আরব মেলারে মাহরাজান কয় না, আর এক জাগাত টাউনর ভিতরে আর কি মেলা লাগছে। কইলাম যে আপনারারে আজকে সৌদি আরবর মেলাত কিতা কিতা আছে না আছে আজকে দেখাইমু, আপনারা লগে থাকবা ফুল ভিডিওত। ইনশাআল্লাহ ভালা লাগবো আপনারা। বাক্কা মধ্যে ব্লগ দিতে পারি আর না, আজ থাকি মাঝে মাঝে পাইবা ইনশাআল্লাহ ব্লগ। আপনারা বেশ বেশ করি সাপোর্ট দিবা, বেশ বেশ করি লাইক করবা, ভালা ভালা কমেন্ট করবা, ইনশাআল্লাহ মাঝে মাঝে ব্লগ পাইবা। হ্যাঁ দেশি, কি খবর? দোকানদারি করছো? কাস্টমার নাই আইজ, মানে বৃহস্পতিবারে শুক্রবারে বেশি আয় না? তো ওয়ান টাইম দোকান ইটা, তাম্বুর লাখান, টিন দি, উপরে টিন দেওয়া। মেলার সিকিউরিটি লাগিয়া থাইন। আর এখান দোকান, ইখানো ও দেখইন কিতা কিতা পাওয়া যায়, মোমোস পাওয়া যায়, মোমোস দেখলেন। ওইটা খুব চলে, ইটা ওটা ওয়ান টাইম খানি বেশিরভাগ খাইয়া খায়। খুব সুন্দর দোকান। আজকে কম তিনটা লাগছে, আরো বাদে আরো কতটা আছে, মানে বৃহস্পতি শুক্রবারে বেশি লাগে। এইখানো দেখইন লাল চা, তারপরে ইটা আরো কি জাত চা, ইটা জানি না অতটা। ইটা আরো আদার চা, ইটা আদার চা, ইটা লাল চা, ইটা অইলো গাওয়া আরবিয়ান কফি। আর দেখইন খাজুর উজুর সারা আছে, সবতা আছে। One time. ও ইখানোর ভিতরে কমপ্লিট কাপড়র দোকান আছে। ও ঘরখানোর ভিতরে আমি দেখাই, বেটিন্তর কাপড় বেশিরভাগ। আর এর সামনে এখান আছে খেলনার দোকান। ও দেখইন, খুব সুন্দর সুন্দর খেলনার দোকান। দেখছইন, খালি খেলনা, খেলনা খুব চলে। সৌদির হুরুতার তো পয়সার অভাব নাই, আর ইটা সস্তা, আর খুব চলে ইটা। দেখইন, লাইট লাগাইছইন, কিলা আকর্ষণ অইছে। আর ও দেখো, সেম সেম আমরার অতার লাখানো, গাড়ি গুড়ি সবতা আছে। আর ও দেখো, বেটিন্তে দোকানদারি কররা, কইলে তারা বুরকার সহিত, ফুল পর্দার সহিত দোকানদারি কররা। দেখইন বুরকার দোকান, তো মেলা আর কি, এক সপ্তার লাগি মেলা আইছে, এক সপ্তাহ বাদে আপনার যাইবো গিয়া। ও প্রত্যেক বছরও দুইবার আয় ই জাগায়, কেন ঠান্ডার মৌসুম আইবার আগে একবার আয়, আর গরমর মৌসুম আইবার আগে একবার আয়, দুইবার আয়। ওইনো দেখো আর কিতা কিতি আছে। ইটা কিতা আল্লাহ তো আলমে জানইন কত জাত আছে। আসসালামু আলাইকুম, هلا. كيف، طيب؟ মাশাআল্লাহ। ইটা খালি সেন্ট জাতীয় জিনিস, সব আতর জাতীয় জিনিস। আগরর মালও আছে। ইটা জ্বালাইন আর কি, জ্বালাইলে সেন্ট বারয়। ইনো গ্রাইন্ডারর দোকান ইখান, সব ইলেকট্রনিক গ্রাইন্ডার। ও দেখইন, সারা তা কাটি কাটি দেখায়, আলু উল সুলু তলতা। বুঝলেন? আরো আছে, সবতার দোকান আছে, খাসি ইয়ারিংর দোকান, বুরকার দোকান। আজকে ভিড় কম, মানে বৃহস্পতিবার শুক্রবারে তারার ইয়ে বন্ধ আর কি, স্কুল বন্ধ থাকে শুক্র শনি, তো বৃহস্পতিবার করে বিকাল আর শুক্রবার করে বিকাল খুব কাস্টমার আয়, বাকি সপ্তাহ বেশ খালি থাকে। ইখান অইলো মশলার দোকান, ও দেখইন মশলার দোকান, খালি মশলা, কত জাত মশলা তারা খাইন আর কি, আয়ুর্বেদিক সামান ইতা সারা, ইতা গনিয়া ফুরাইতে পারতা না। অইলো আগরর দোকান। ওইখানো ইয়ে অয় গিয়া, উপরে ইটা কালা কালা ডুঙ্গাদি বান্ধিয়া থোয়া, মানে ইখানো তারা আরবিক নাচ গান অয়। ও, মানে আরবিতে মেলারে মাহারাজান কইন, মাহারাজান কইন আরবিতে। সবতা আছে দোকান দাকান, আর ইখান স্টেজ আর কি, মানে স্টেজ আর ইবায় সামনাত মানুষ বইন সারা, বওয়ার সিস্টেম আছে। ও দেখইন, তারা গাদ্দিআলা বড় বড় ভিআইপি গাদ্দি ইটা করিয়া থোয়া। আর ই সাইডে সারা খেলনা হুরুতার। ও দেখইন যে উচা উচা। বর্তমানে নাই, আজকে খালি। ওটার দেখাইছি, আইছি, বেশি ভিড় থাকলে ভিডিও করতে অসুবিধা অয়। আজকে খালি আছে একদম। বাক্কা কতটা খেলনা আছে হুরুতার লাগি, মানে খেলার লাগি নিশ্চিন্তা। কত জাত খেলা। ওইখান যে উচা উচা উপরে উঠইন আর স্পিডে নামইন। সারাই জানইন, ভিডিওত দেখইন। আর ইনো বল ইটা ইয়া অনো ফালাইন। কিতা নাম কইন করে পাওরি। মাফি। ও গাড়ি অখান চলে, নৌকা। ও গাড়ি অখান চলে। ও গাড়ি অখান তো উঠিয়া মানে চলে। হ্যাঁ, ইখান সরকি, ট্রেন, ট্রেন। সরকি না, ট্রেন। আর কি, ইলেকট্রিকও আছে, বিনা ইলেকট্রিকরও আছে। ইটা ভাড়া হিসাবে দেয়, 10 টেকা করি ঘন্টা, 1 ঘন্টাও তার চক্কর দিবা, চক্কর দেন, হুরুতায় বইয়া নিশ্চিন্তা চক্কর দেন, ওখানে গাড়িও আছে। هذا كم؟ 10؟ واحد ساعة كم؟ واحد ساعة হ্যাঁ? হ্যাঁ। 15 মিনিটে 15 রিয়াল। 15 মিনিটে 15 রিয়ালে বাক্কা 300, 350 টেকা ইন্ডিয়ান, বুঝছো না? তো দেখইন, বেটায় ভাড়া লইয়া আইছে। हाँ, कुछ इस तरह नज़ारा देखिए। তো ভিডিও কিলা লাগলো জানাইবা, বেশ বেশ করি লাইক করবা, শেয়ার করবা, ভালা ভালা কমেন্ট করবা, ভিডিও কিলা অইলো না অইলো। ওদিনে বানাইছি। অনো রাখলাম, ধন্যবাদ।